ఇగో పోరాన్లు సల్ల ఉండ రాత్రి ఏమన్నారు అక్క మరో గణపతి కాడ అన్నసత్రం పెడదామే అని అన్నారు. ఇక అన్నసత్రమే పెడుతున్నా కదా ఇంట్లో అండనే అండలేను, బియ్యమే పెట్టలేను. మళ్ళీ ఏమన్నా బట్టే పొద్దుగల వచ్చి అక్క అన్నసత్రం పెట్టుడు క్యాన్సిల్ అయిందనబట్టే, ఈ పోరాన్లు చూసిర్రా అన్నుడు తప్పిందని నేను అనుకుంటే పోరాన్ నెంబర్ క్యాన్సిల్ చేసిర్రు. ఇక ఎట్లయితే అట్లా గల్లికి ఏడా అన్నసత్రం పెడతారో ఆడ అరుచుకొని ఇక బియ్యమే పెట్టా. ఇంత కూరగాయలు పోయి పోయిందనుకో మోకమన్ను ఉంటుంది, ఉన్నంద్రం పోయి ఆనే తినచ్చు. గణపతులు వేసినాక అండనండి ఇక ఎట్లన్నా రోజు ఒక దగ్గర అన్నసత్రం పెడతారు. కాదా ఇంట్లో బియ్యం పెట్టినామనుకో అదంతా వేస్ట్ అవుతుంది. ఎట్లన్నా ఆనే తినత్తాం మరి. దండాలయ్యా ఉండ్రాళ్ళయ్యా దయుంచయ్యా దేవా నీ అండా దండా ఉండాలయ్యా చూపించయ్యా.